สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยค่ะ ในทางช่องยูทูบคือเก่าค่ะ เห็นอยู่นี่ประวัติของมื้อคืนนี้เด้อ ลาวพัฒนาพี่น้อง มาเบิ่งกันว่าไผเข้าแหน่เนาะ ในเจ็ดเซียนดังนี้ค่ะ ในเจ็ดเซียนดังนี้ไผเข้าแหน่ วันที่ 14 เนาะ วันที่ 14 ลาวพัฒนาออก 5546 สามตัวบน 15 ส.ชัยชาญค่ะ หนึ่งเซียนแล้ว ไทยมักหวยเข้าล่างค่ะ ไทยมักหวย 5115 เนาะ ลาวออก 15 เพิ่นเข้าไป 51 ค่ะพี่น้อง สองเซียน แล้วก็เลขลับน้ำโสมค่ะ ลับน้ำโสม เข้าไป 46 ตรงๆ เข้าบนเนาะ ลับน้ำโสม สุดท้ายที่สี่คือเจ๊ตา มาเบิ่งของเจ๊ตาก่อนเนาะ สี่เซียนดังค่ะ เข้าในคลิปนี้ เจ็ดเซียนดัง เจ๊ตาพารวย เลขลับน้ำโสม ไทยมักหวย แล้วก็ ช.ชัยชาญ เลขล็อกโฟกัส ล็อกหนองบัวค่ะ เจ็ดเซียนดัง แล้วก็เลขล็อกหนองบัวเนาะ แล้วก็ล็อกโฟกัสค่ะ อ่านชื่อไปแล้วเนาะพี่น้อง เราไผเข้าเจ๊ตาให้เบิ่งก่อนละ สี่เซียนดังเข้า สี่เซียน เจ๊ตาพารวยค่ะพี่น้อง เป็นของมื้อคืนวันที่ 14 มาเบิ่งแนวทางใหม่ก่อนกับประวัติเจ๊ตาสองงวดเนาะ ลาวพัฒนาออก 546 ค่ะ 15 ล่าง เข้าไป 46 แต่บ่แม่นตัวเน้นตัวเจาะเนาะพี่น้อง กอดคอกันมา 5 กับ 4 เจ๊ตาเข้าไปบน 46 สองตัวค่ะ 46 สองตัวของเจ๊ตา วันที่ 13 หลุดค่ะ สองงวดหลุดงวดหนึ่งเนาะพี่น้อง มาตามกันต่อมื้อแลงค่ะ ตามกันต่อกับเจ๊ตาพารวยค่ะ ตามกันต่อ ลาวพัฒนาเด่นค่ะ 4 กับ 8 สองตัวสี่หาง 48 47 83 82 เบิ้ล 44 กับ 88 ค่ะ สามตัวเจ๊ตาให้ 483 847 ค่ะ เด่นท่อกันเด้อค่ะ 74 กับ 8 วงกลมให้ เน้น 48 กับ 83 ค่ะ สามตัวหางเดียวค่ะ 483 นะ ไผจะตามต่อกับเจ๊ตาก็แคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ ไผจะตามต่อกับเจ๊ตาพารวยเนาะ กับมื้อแลงนี่ค่ะ วันที่ 15 2 ทุ่มครึ่ง มือใหม่ไปใหม่ไปต่อ เลขทุกตัวมาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเด้อค่ะพี่น้อง เฮามาต่อกันด้วยไทยมักหวย ไทยมักหวยเข้าไป 5115 เนาะพี่น้อง เด่น 5 ลาวพัฒนาสามตัว 546 ค่ะ 15 ล่าง ของเพิ่นเข้าไป 15 ตัวกลับเนาะ ตัวกลับ สองงวดมาหนึ่งงวดค่ะ ของไทยมักหวย ไผจะตามต่อกับเพิ่นเตรียมแคปหน้าจอเนาะค่ะพี่น้อง เตรียมแคปหน้าจอ มื้อนี้เด่นเพิ่นให้มา 7 กับ 3 ค่ะ สองตัวสี่หาง 73 74 31 30 เบิ้ล 77 33 สามตัวค่ะ 730 374 เด่นค่ะ 7 กับ 3 สองตัวค่ะ 73 74 สามตัวสองหาง เน้นหางเดียว 374 ค่ะ ของไทยมักหวย ไผจะตามเพิ่นกะแคปหน้าจอค่ะ แคปหน้าจอไว้ ไผจะต่อกับเพิ่นเนาะ เพิ่นกะเข้าไปอยู่พี่น้อง แล้วแต่เอฟซีพิจารณาเอาค่ะ พิจารณาเอา เป็นเพียงแนวทางเนาะ ไทยมักหวย แคปหน้าจอค่ะ แคปหน้าจอไว้ลุ้นมื้อแลงค่ะพี่น้อง แจมมือใหม่ ไผบ่ทันได้ทันตามเนาะ กับไทยมักหวย แนวทางใหม่ของเพิ่นมื้อนี้ค่ะ เอามาไปต่อค่ะ ไปต่อ เลขลับน้ำโสม ลับน้ำโสมก็เข้าไป 46 ตรงๆ ค่ะพี่น้อง แต่บ่แม่นตัวเน้นตัวเจาะ เด่นเข้าไป 4 เนาะค่ะ 46 บน สองตัวเพิ่นเข้าไป 46 เลขลับน้ำโสม สองงวดหลุดงวดหนึ่งค่ะ สองงวดมางวดหนึ่งเนาะ มาต่อกันมื้อแลงค่ะ กับเลขลับน้ำโสม แก้มือใหม่มื้อแลง กับลาวพัฒนาค่ะ เด่นเพิ่นให้มา 2 กับ 8 สองตัวสี่หาง 28 29 84 85 เบิ้ลค่ะ 22 กับ 44 สามตัวสามหาง 284 285 เด่น 2 กับ 8 เน้นค่ะ 28 กับ 85 สามตัวค่ะ 285 ไผจะตามต่อ แคปหน้าจอค่ะ กราบขอบบุญขอบคุณเลขลับนำโสมค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาแคปหน้าจอพาใครไปต่อกับเพิ่นมื้อแลงวันที่ 15 2 ทุ่มครึ่ง ลาวพัฒนา ไผจะต่อกับเลขลับนำโสมเนาะค่ะ แคปหน้าจอแล้วไปต่อ เป็นของใคร ช.ชัยชาญค่ะ ที่เพิ่นเข้าไปอยู่เนาะ ช.ชัยชาญ เพิ่นเข้าไป 64 เข้าตัวกลับค่ะ สองตัวบน ลาวพัฒนาออก 546 ค่ะ ล่าง 15 ของเพิ่นเข้าไปตัวกลับ 64 สองตัวบน เด่นกับเขาตัว 16 ค่ะ ช.ชัยชาญวันที่ 13 สองตัวมาหนึ่งตัว เลขเด่นเพิ่นก็ยังเดินอยู่เด้อค่ะ สองงวด ช.ชัยชาญ เลขเด่นวิ่งรูดเพิ่นยังเดินอยู่ทั้งสองงวดค่ะ ช.ชัยชาญมื้อแลงนี่ค่ะพี่น้อง เด่นเพิ่นให้มา 6 กับ 3 สองตัวสี่หางค่ะ สองตัวสี่หาง 63 64 36 63 64 38 39 ค่ะ เบิ้ล 66 33 สามตัวสองหางค่ะ 364 635 เอ้ย 639 เด่นค่ะ 6 กับ 3 เด่นท่อกัน เน้น 63 กับ 39 ค่ะ สามตัวเน้นหางเดียว 639 ค่ะ ไผจะต่อแคปหน้าจอเด้อค่ะ ไผจะแก้มือใหม่มื้อแลงกับ ช.ชัยชาญ กราบขอบบุญขอบคุณ ช.ชัยชาญหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เอฟซี ไผจะตามต่อกับเพิ่นแคปหน้าจอค่ะ ไปต่อแก้มือมื้อแลง 2 ทุ่มครึ่งเนาะ เอามาไปต่อค่ะ แคปหน้าจอแล้ว เลขล็อกโฟกัสหลุดไปค่ะพี่น้อง ขอโทษขออภัยแทนเพิ่นเด้อ ล็อกโฟกัส 546 เข้าไป ออก บ่ออก บ่เข้า 546 สามตัวบน 15 ล่าง ขอโทษขออภัยเอฟซีแทนเพิ่นเนาะค่ะ ของล็อกโฟกัสสองงวดก็มาเด่นตัวเดียวค่ะ วันที่ 13 หลุดไปสองงวดค่ะ สองงวดติดเลขล็อกโฟกัสหลุดไปเนาะ สองตัว หลุดทั้งสองงวดค่ะพี่น้อง หลุดแล้วหลุดเลย เจ๊ตาเป็นกำลังใจให้เด้อ เลขล็อกโฟกัส ลาวพัฒนา มื้อแลงนี้ค่ะ แก้มือใหม่ วันที่ 15 มื้อนี้เป็นวันพุธเนาะพี่น้อง เอาเด่นเพิ่นให้มาค่ะ 7 กับ 8 สองตัวสี่หาง 73 74 34 35 เบิ้ลค่ะ 77 88 สามตัวค่ะ 735 774 เด่น 7 กับ 8 สองตัว 74 กับ 35 เอ้ย 73 กับ 35 ค่ะ 73 กับ 35 เพิ่นเน้นวงกลมสองหางเนาะค่ะ สามตัวโฟกัสให้ 735 ค่ะ ไผจะไปต่อแคปหน้าจอค่ะ แคปหน้าจอไว้ ไผจะไปต่อกับเลขล็อกโฟกัสเนาะค่ะ กราบขอบบุญขอบคุณเลขล็อกโฟกัสหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง มาไปต่อกับ อ.น้อยนำโชคค่ะ อ.น้อยนำโชค อ.น้อยนำโชค ลาวพัฒนามื้อคืนนี้เพิ่นหลุดไปเด้อค่ะ 546 สามตัวบน 15 ล่าง หลุดไปเทิงวิ่งเนาะพี่น้อง เทิงเด่นสองตัว บ่เข้าไม่มาเนาะ บ่เดินบ่มา แต่วันที่ 13 เพิ่นเข้าไปอยู่ค่ะ มาอยู่ 66 บน เบิ้ล สองงวดหลุดงวดหนึ่งค่ะ อ.น้อยนำโชค สองงวดมาหนึ่งงวดเนาะค่ะ อ.น้อยนำโชค เจ๊ตาเบิ่งประวัติสองงวดเนาะค่ะ เอฟซี ผู้เพิ่นติดตาม ผู้เพิ่นเข้ามารับชมรับฟัง เพิ่นก็จะได้เห็นนำกันเนาะ เห็นนำกันประวัติ บ่มีกักค่ะ สองงวด หลุดแล้วก็หลุดเลย เข้าก็คือเข้าเนาะ บ่มีแม่นตอนออกเด้อค่ะ ช่องเจ๊ตา เห็นไปนำกัน อันเอฟซีผู้เพิ่นเข้ามาติดตามเนาะค่ะ มาเบิ่งประวัติแต่ละเซียนเนาะ ของแต่ละเซียนที่เจ๊ตาให้เบิ่ง เบิ่งไปนำกันค่ะ เอา อ.น้อยนำโชคลาวพัฒนาค่ะ เด่นเพิ่นให้มา 3 กับ 2 สองตัวสี่หางค่ะ 38 39 24 25 เบิ้ล 33 กับ 22 สามตัวค่ะ 324 238 เด่น 3 กับ 2 ค่ะ ทอกัน เน้น 38 กับ 25 สามตัวค่ะ เพิ่นเน้น 238 ค่ะ เน้นหางเดียวเด้อค่ะ อ.น้อยนำโชค กราบขอบบุญขอบคุณ อ.น้อยนำโชคหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้เจ็ดเซียนดังกะเข้าไปสี่เซียนเด้อค่ะพี่น้อง สองตัวบนสองตัวล่าง หลุดไปสามเซียนค่ะ หลุดสามเซียนเข้าสี่เซียนค่ะ ในคลิปของเจ๊ตาพารวยเนาะค่ะ ล็อกหนองบัวก็หลุดไปค่ะ 546 สามตัวบนมื้อคืนนี่ 15 ล่าง เบิ่งประวัติอีกงวดหนึ่ง ขอโทษขออภัยแทนเพิ่นเด้อค่ะ ล็อกหนองบัวเทิงสองงวดค่ะ สองงวด หลุดไปแล้วมาตามใหม่ ไปต่อนะ ไปต่อกับล็อกหนองบัวเนาะค่ะ ไปต่อกับล็อกหนองบัว ล็อกหนองบัว เด่นเพิ่นให้มา 0 กับ 2 ค่ะ เด่นสองตัวสี่หาง 07 08 23 24 ค่ะ เบิ้ล 00 กับ 22 สามตัวค่ะ สองหาง 024 207 เด่น 0 กับ 2 เน้นสองหาง 07 กับ 24 ค่ะ สามตัวเน้นหางเดียว 024 ไผจะตามต่อแคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณล็อกหนองบัวหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ไผจะตามต่อแคปหน้าจอ มื้อแลงแก้มือใหม่เนาะค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนามื้อแลง ให้โชคดีกันทุกคน ไผจะเดินทางไปไสก็ให้ปลอดภัยเด้อพี่น้อง แต่มาก่อนสุขภาพร่างกาย มื้อนี้ขอให้แข็งแรงกันทุกคนค่ะ เดินทางไปไสขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ